বলতেছি মাও, আর শাড়ি একবার কম, দিবান হোস? না। শালা, দিবান হোস ঢুকিবার না, শালা দাঁড়া। শালা, ডিম কাটি। শালা কানি, রাস্তাঘাট দেখে চলতে পারো না? এই গরমে তোমার বুক কেন? তা পাছিলা ধকধক করতেছে। আমি করতে যদি পারি তোমার মন চুরি। আমার মন চুরি করে তুমি কি করবা? হবে আমার প্রেমের ডবল সেঞ্চুরি। আর যদি তোমার প্রেমের ডবল সেঞ্চুরি করতে না দেই তাহলে? আদালতে করব মামলা, তোমার বাড়ি করব হামলা। আমার বিয়া হয়ে গেছে, আমার বাড়িতে না বউ বাচ্চা সবই আছে। তোর জীবনে আমি ছাড়া আর যেন কেউ আসে না। তাহলে যে আমি তোরে বাঁচতে দিব না। তাইলে তুমি কি আমাকে খুন করবা? সোনা পাখি রে। আরে সোনা তো আমার বউ আমাকে বাড়িতে বলে। ফাইট্টা যায়, বুকটা ফাইট্টা যায়। তোমার বুকটা কেন ফাটতাছে গো? बहुत प्यार करते हैं तुझे सनम। তুমি আমাকে কবে থেকে এত ভালোবাসো গো? এতদিন থেকে তাও আমি টেরই পাই নাই। देखा है पहली बार साजन की आंखों में प्यार। আরে আমার চোখে কি আছে? আমার বুকটা একটু ভেসড়ায় দেখো, একদম ভালোবাসা রসে ভরা সত্যি। তোমার বুকে যদি এতই রস, তাহলে তোমার সাথে আমাকে নিয়ে চলো। চলো, আমার সাথে আমার বাড়ি চলো, চলো, চলো। হায় হায়, হয় হয়, হায় হায়। হ্যাঁ, বেটি, তোর মা করে? দেখছি, আজ তোর মা আর তোর বাদে কি উপহার আনছি, একবার দেখ। কি আনিছিস বা? ক না, মোর জন্য কি জামা আনিছিস নাকি? আরে বেটি, নহয় বেটি, নহয়, জামা নহয়। তোর মাক দেখা না তো, যা, করে গেছি, তাড়াতাড়ি আসি গো, যা। তুই জামা আনি নাই তো কি আনিছিস? আর বা, এটা তোর সাথে কোন বউ? এটাই তো উপহার। এটা হইল তোর নয়া মাও। আর তোর পুরান মাও যা, তাড়াতাড়ি দেখা না তো, যা, তাড়াতাড়ি আসি গো না। কি? মা, মা! মোর যার একটা ছাওয়া হইছে। এখানে এমন করে দৌড়ি গেল মারতে মনটা কথা কি ভানি এখানে হয় গেল খালি। কি আর হইছে, এটা নয়া মাওটা এনে খালি আনিছু। তুই বাইরে যা দেখ বাবা কি আনছে। দেখিলে না তোর মাথার ঘিটিম ডালা নাকের ফুটালা দিয়ে বার হয়ে যাবে। কি আনিছে মোরাটা? ও কত না তেলানির কচু। ও এলাসিনি আসিল। নস্ত। ফুলটুসির মাও, আর দেখ তোর জন্য কি জিনিস আনিছু। কি আনিছি? তোক যে মুই তেলানির কচু, আর তোর দিতে খায়। আরে ফুলটুসির মাও, ইটাই না উপহার। আরে মুই তো দেখেছ, তোর এই কাজ করতে আর ছাওয়ালা সামলাইতে কম অসুবিধা হচ্ছে, ককি? তার জন্য মুই একটা নয়া বিয়া করে নিয়ে আসছি। আজ থেকে আমরা দুজন সতীন। কি? বিয়া করছু? আর তুই কাই গে? খবরদার মোক সতীন কব না। আরে ফুলটুসির মাও, মোর দ্বিতীয় স্ত্রী, তার মানে তো সতীনই না। এক্সকিউজ মি, সতীনি, যা, বরন ডালাটা নিয়ে আস। চুপ নালকি, আর বরন করব না। তুই যে সার মা হয়ে বসি আসা, আর তুই কোথা থেকে আসে উড়ি এসে জুড়ি বসিল। আরে ফুলটুসির মাও, তুই আর কি পাখানা আছে তুই উড়িয়া আসবে? ও মুই না নিয়া আসিনু, তোর কাজে না হেল্পার। ওই ভটুয়া মারা, একদম চুপ। নাহলে মারবো এখানে, লাশ পড়বে শ্মশানে। আরে সতীনি, তো হট হচ্ছে কেন এত গরমে? কুল, কুল, কুল। নালকি, তুই মোর ভাতাটা কেন বড় বড় করছিস, নষ্ট নি? সতীনি, তুমি দুঃখ পেলে আমাকে আরো একটু চড় মারো। ভাতারটাকে আমাকে অর্ধেক লাগবেই। মামা, দাও খান এক বাবা, হামারি দিয়ে অর্ধেক খান কাটিয়া না যা। এ ফুলটুসির মাও, দেখছি, অত রাগ কেন করেছিস, হ্যাঁ? তুই ইয়াই 50, তুই 50, হইল তো। শালা গাবুর মোরা, বেটা বেটি বড় হইছে, তাও কি তোর কি কনেক লজ্জা শরম নাই? ফুলটুসির মাও, মোর লোকটা খানি আধা পোষা হইছু, কিন্তু মনটা তো আর মোর ওই 18 বছরিয়াই আছে না। ওই সতীনি, আমাকে ঘর লাগবে না, আমার ভাতারটা একটু মনের মধ্যে জায়গা দিলেই হবে। মোর ভাতারের মন তো দূরের কথা, তুই খালি ঘরের বারান্দাখান ঢুকি দেখ কি? কি ফুলটুসির মাও, দিবান হোস ঢুকিবার না? না। দিবান হোস? না। লাস্ট বার কছু। না। ফুলটুসির মাও, আর শাড়ি একবার কম, দিবান হোস? না মানে না। তাই তোর সেকেন্ড হ্যান্ড বউ নিয়ে কি করবো করে যাবো, যা। শালা, দিবান হোস ঢুকিবার না? শালা, দাঁড়া। শালা, ডিম কাটি। না বোন, ওরকম করো না, তোমার দোহাই লাগে। ওই, ওরকম করি না রে, করি না তো, দোহাই লাগে, তুই ওরকম করি না, করি না। ও, দিব তাহলে ঢুকি, দিব? হ্যাঁ? যাও, দুজনে মিল হও, যাও। যাও, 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 দুজনে মিল হও, তাড়াতাড়ি হও কে, হও কে, যাও। কেমন লাগিল মোর বুদ্ধিটা ফুলটুসির মাও? তো আর তোমাকেও কছ, মাইয়া মানি নহয় মানে, হ্যাঁ, এরকম বুদ্ধি করিবেন, এই দুইটা জায়গা 10টা মাইয়া পুষিবেন। হ্যাঁ, মাইয়া আপরে ঠান্ডা হবে। হায় হায়, হয় হয়, হায় হায়, হয়। তো হ্যালো এভরিওয়ান, বন্ধুগুলা সবাই ভিডিওখান দেখি কিন্তু একদম স্কিপ করে চলে যান না। আর হামার এই গরমের মধ্যে একদম এই 40 ডিগ্রি, 41 ডিগ্রি গরমের মধ্যে হামার ভিডিও করছি, খুব কষ্ট করে ভিডিও বানাছি। তো ভিডিওখান দেখার পর কিন্তু অবশ্যই like, comment, share একদম করে যাবেন কিন্তু। সাবস্ক্রাইবও করবেন। অবশ্যই করবেন। আর এমনি এমনি কিন্তু যাবেন না। তো দেখা হচ্ছে আরো পরের ভিডিও।